ఈరోజు చాలా సంతోషదాయకమైన దినం. இந்த நாள் ரொம்ப சந்தோஷமான ஒரு நாள். You know, God has made this beautiful day. ఈ దినము మనందరి జీవితాల్లో కూడా దేవుడు ఒక ప్రత్యేక దినముగా ఏర్పరిచారు. இந்த நாள் வந்து நம்மளுடைய ஒவ்வொருவரோட வாழ்க்கையிலும் ஆண்டவர் வந்து ஒரு விசேஷமான ஒரு நாட்களா அமைத்திருக்கிறார். You know, God in His creation has made the beautiful blue sky, green grass. I mean, everything is just so beautiful. సృష్టికర్తైన దేవుడు ఈ సర్వ సృష్టిలో చక్కని ఆకాశము, సముద్రము, ఇలాంటి చెట్లు ఇవన్నీ కూడా ఆయన స్వహస్తాలతో మన కొరకు చేశారన్నమాట. మనం అనుభవించడానికి సర్వ వల్లముల దేవన్ అవరుడియ కృపయన్ పడి ఇంత ఉలగతీయం అద్భుతమై పడతారు. ఆగాతీయం కడలయం అద్భుతమాగ. I was talking to a few people today. You know, creation is made by God. కొంతమంది సహోదరులతో ఇందాక నేను మాట్లాడుతూ ఉన్నాను, ఈ సర్వము, ఈ సృష్టి అంతా కూడా దేవుని చేత నిర్మించబడింది. నేను వంద ఇంద్ర నాలిలే சில సహోదరులతో பேசிக்கொண்டிருந்தேன். இந்த சகலத்தியம் ஆண்டவர் வந்து அற்புதமாய் படைத்திருக்கிறார் என்று. Let's give God a clap offering for the beauty of creation. Now today is also a very special day. ఈ రోజు చాలా ప్రత్యేకమైన దినము. இந்த நாள் வந்து ஒரு விசேஷமான ஒரு நாள். For our baptism candidates. రక్షణ పొందు వారికి, బాప్తిజం కొరకు సిద్ధపడిన వారికి ప్రాముఖ్యంగా ఈ దినము చాలా ప్రత్యేకమైన దినం. இந்த நாள் யாரெல்லாம் ஞானஸ்தானம் எடுக்கிறார்களோ அவர்களுக்கு இது வந்து ஒரு விசேஷமான ஒரு நாட்களா இருக்கிறது. So I'm going to call forward Sister Gracie, Sister Kumari, and Sister Bhavani. సమయంలో సిస్టర్ గ్రేసీ గారిని, అలాగనే భవానీ గారిని, అలాగనే కుమారి గారిని ముందరకు వచ్చి నిలబడవలసిందిగా కోరుతూ ఉన్నాను. ఇంత నేరత్లే నమ్మోడ సహోదరులే నమ్మ అడగలాం. Now, the Bible says that baptism is a command of our Lord Jesus Christ. బైబిల్ సెలవిస్తున్న విషయము బాప్తిజం అనేది యేసు క్రీస్తు ప్రభువారి చేత చెప్పబడింది. நம்மளுடைய வேத வசனம் சொல்கிறது ஞானஸ்தானம் என்பது ஆண்டவருடைய கட்டாயன கிருபையினால் கொடுக்கப்படுகிறது. They have believed in Jesus. యేసు క్రీస్తు ప్రభుల వారి యందు సంపూర్ణమైన విశ్వాసమును కనపరుస్తూ அவர்களெல்லாம் தேவனிடத்தில் முழு விசுவாசத்தோடு இருந்து Jesus is their Lord and Savior. இதனும் நுண்டி యేసు క్రీస్తు ప్రభువారు వారి సొంత రక్షకుడుగా இந்த நாளிலிருந்து அவர்கள் வந்து ஆண்டவராக இயேசு கிறிஸ்தை ஒரு இரட்சகராக ஏற்றுக்கொண்டு they have come to church faithfully Sunday after Sunday. లాగనే బాప్తిజం పొందిన తర్వాత ప్రతి ఆదివారం కూడా సంఘంలో జరిగే ఆరాధనకి వస్తున్నట్టు அது மட்டும் இல்லாமல் ஞானஸ்தானம் எடுத்த பின்பு ஒவ்வொரு ஞாயிற்றுக்கிழமையும் அவர்கள் வந்து நம்மளுடைய ஆலயத்துக்கு வர வேண்டும். They have read parts of the Bible. அவனே பரிசுத்த கிரந்தంలో కొన్ని లేఖనాలు కూడా చదివి అనుభవం కలిగి அதே மாதிரி நம்மளுடைய வேத வசனத்தையும் படித்து புரிந்து கொள்கிறவர்களாகவும் and they love Jesus. அன்னிடிகனா ప్రాముఖ్యంగా యేసు క్రీస్తు ప్రభువారు అంటే వారికి చాలా అమితమైన ప్రేమ కలిగి ఉన్నారు వారి మనసులో. ఇది ఎల్లవற்றையும் காட்டிலும் ஆண்டவராகிய యేసు క్రీస్తు మీద అధికமாக ஒரு அன்பு கொண்டவர்களாக இருக்கிறார்கள். So today they are making a lifelong commitment to follow Jesus. ఈ దినమున బాప్తిజం ద్వారా శాశ్వతమైన నిబంధన యేసు క్రీస్తు ప్రభు వారితో వారు చేయబోతూ ఉన్నారు. இந்த நாளிலே ஞானஸ்தானம் எடுத்த பின்பு அவர்கள் ஆண்டவராக இயேசு கிறிஸ்துவோட ஒரு உடன்படிக்கை செய்து கொள்ள போகிறார்கள். They are going to make a public declaration. மனందరి ముందు బాహాటముగా ఈ నిబంధన కనపరచబోతూ ఉన్నారు బాప్తిజం ద్వారా. நம்மெல்லாரும் முன்பு அவர்களெல்லாம் ஆண்டவரோடு ஒரு உடன்படிக்கையை தெரிவிக்க போகிறார்கள். Of their faith in Jesus Christ. యేసు క్రీస్తు ప్రభు వారి పట్ల వారి కలిగిన విశ్వాసాన్ని బాప్తిజం రూపంలో మనందరికీ వాళ్ళు కనపరచబోతూ ఉన్నారు. ఆండవరు మీద ఇక్కడ ఒక విశ్వాసత్తే అవంగ జ్ఞానస్థానం మూలమాగ నమకు కాన్పిక పోగారు. You know, they have accepted Jesus into their heart. వారి హృదయంలోకి యేసు క్రీస్తు ప్రభు వారిని నిజ దేవుడిగా రక్షకుడిగా ఈ దినమున వారు అంగీకరించి ఉన్నారు. இன்று நாளிலே அவர்களுடைய இருதயத்தில் ஆண்டவராக இயேசு கிறிஸ்தை உண்மையான ஒரு இரட்சகராய் ஏற்றுக்கொள்ள போகிறார்கள். I must say English is very short, huh? Telugu and Tamil is so long. Maybe you all are adding extra. I don't know. No, praise God. Explain. Oh, to explain. Accurately. Extra masala.
They invite Jesus into their heart. It's so long. But praise God for languages. Okay. So they have invited Jesus into their heart. Let's listen again. యేసు క్రీస్తు ప్రభుల వారిని వారి హృదయంలోకి సంపూర్ణముగా ప్రేమతో అంగీకరించారు. అవర్గుడ హృదయతల ఆండవరాగ యేసు క్రీస్తు ముళుమయాగ ఒక రక్షకరాగ ఏర్చుకొండిరారు. And sometimes that prayer is made in a very quiet place. కొన్ని కొన్ని సార్లు మౌనంగా మనం దేవునికి ప్రార్థన చేస్తూ ఉంటాం. But today சில நாட்களிலே நாம் வந்து ஆண்டவர் இடத்துல ஜெபம் பண்ணும்போது அமைதியாய் மௌனமாய் நாம் ஜெபிப்போம். Today they are making it very public to everyone now. నిన్నదాక రహస్యంగా యేసుక్రీస్తు ప్రభువారిని ఆరాధించారు, ప్రార్థన చేశారు, కానీ ఇదను మన బాహాటముగా అందరికి తెలిసే విధంగా బాప్తిజం ద్వారా వారికి ఉన్న ప్రేమని కనపరచబోతూ ఉన్నారు. ఆనా ఇంద్ర నాటికి ఇంద నాళిలే అవర్గల్ వంద వెలుపడియాయ్ అనేక మక్కల నడువిలే అవర్గల్ వంద ఒక ఆండవర్కాగ ఒప్పు కొడుక పోగరారు. You know, all of you here are their witnesses. మీరందరూ కూడా వారు బాప్తిజం పొందినట్లు సాక్షులుగా ఉన్నారు. ఈ దినమున ఇంక ఇక్కడ మీరు ఎల్లారూ అవర్గల్కు ఒక సాక్షియా ఇరుకిరీర్. We are witnesses of what they are going to do in baptism. ఈ రోజు వారు దేవునితో చేసుకుంటున్న ఈ నిబంధనకి మనమందరం కూడా సాక్షులుగా ఇక్కడికి వచ్చాం అన్నమాట. వారిని ప్రోత్సహించడానికి நம்ம எல்லாம் கூடி வந்திருக்கிறது எதற்காக? அவர்கள் தேவனிடத்தில் செய்து கொள்ள போகிற ஒரு உடன்படிக்கைக்கு நம்ம ஒரு சாட்சியா இருக்க போகிறோம். They are saying that they have been coming to church. வார்மா செப்பின மாட ஏంటంటే ప్రతి ఆదివారం కూడా మేము సంఘానికి వెళ్తూ ఉన్నాం. அவர்கள் சொல்றது என்னன்றால் நாங்கள் ஒவ்வொரு வாரமும் நாச்சிகரமில ஆராதனை கலந்து கொண்டிருக்கிறோம். There is an inward change in their heart. అలాగనే అంతరంగంలో చాలా మార్పుని వారు చూస్తూ వచ్చారన్నమాట. దేవుని ఆరాధనకు వస్తూ ఉండగా అవర్గలోడ హృదయతలే ఒక మాత్రం కంటార్గల్ ఒవ్వొరు నాచికలంలో ఆండవరే తుదికిం పోదు. And they are saying that their old selves are dying away. వారిలో ఉన్న ప్రాచీనమైన స్వభావము పాపపు స్వభావాన్ని విడిచిపెట్టినట్లుగా వారు సాక్ష్యంలో చెప్తూ వచ్చారన్నమాట. దేవుని మందిరానికి వస్తూ ఉన్నప్పుడు అవర్గలోడ పడయాన వాడకేలా పావమాన వాడకేలా அவர்கள் வந்துட்டு தேவன் இடத்துல அறிக்கையிட்டு இப்போ ஒரு புதியான வாழ்க்கையை தொடங்க போகிறார்கள். ஒரு நூதன மனசு ஒரு நூதன ஸ்வபாவములోకి వారు మార్చబడుతున్నట్టుగా వారు సాక్ష్యంలో చెప్పారు. దేవుని సంఘానికి వస్తూ ఉండగా వాక్యాన్ని వింటూ ఉండగా அவர்கள் வந்துட்டு ஆண்டவராக இயேசு கிறிஸ்து மூலமாக அவருடைய வாழ்க்கையை வந்துட்டு ஒரு புதுமையாய் மாறி இருக்கிறது என்று சாட்சி சொன்னார்கள். So it's like saying the old has gone away. పాతవి సమస్తము గతించెను, పడవెల్లాం ముడిందది, ద న్యూ హస్ కమ్. నూతన కార్యములు వారి జీవితంలో ఇప్పుడు అనుభవించబోతూ ఉన్నారు. దినం మొదలుకొని పుదియ వాడకే అవర్గలోడే వాడకేల అనుభవించబోగిరారు. ద బైబిల్ సేస్ ఇన్ 2 Corinthians 5:17 పరిశుద్ధ గ్రంథములో రెండవ కొరింథీయులు రాసిన పత్రిక 5:17 ఇట్ల రీతిగా చెప్పబడింది. దేర్ఫోర్ 2 Corinthians 5:17 இரண்டாம் கொரிந்தியர் 5:17 அதிகாரத்தில் சொல்லப்படுகிறது என்ன என்றால், Therefore if anyone is in Christ, காகா எவடேனும் கிறிஸ்துவினந்துன்ன எடல, யாராயினும் ஆண்டவராகிய இயேசு கிறிஸ்து இடத்தில் இருந்தால், He is a new creation. வாடு நூதன சிருஷ்டி. அவன் வந்து புதிய ஒரு உருவமாய் இருக்கிறான். All things have passed away. பாதவே கதின்சேனு. பழையவை முடிந்தது. All things have become new. இதுகோ கிறத்தவாயேனு. எல்லாமே புதிதாய் மாறிற்று. And these new things have come about through Jesus Christ. ఈ కృతవన్నీ కూడా దేవుని ద్వారా వారు సంపాదించుకోబోతూ ఉన్నారు, అనగా రక్షణ. இந்த புதிய காரியங்கள் எல்லாம் அவர்கள் ஆண்டவராகிய இயேசு கிறிஸ்து மூலமாய் பெற்றுக்கொள்ள போகிறார்கள். And the work of the Holy Spirit in our lives, தேவனின் யொக்க ஆத்ம காரியములు பரிசுத்த ஆவியானவர் மூலமாக, And the love of God, అలాగే தேவனின் யொக்க பிரேமను வாரு அனுபவించబోతూ ఉన్నారు. దేవుని మొదలుకొని ஆண்டவராகிய அன்பை வந்து இன்று நாள் முதல் அவர்கள் அனுபவிக்க போகிறார்கள். I want to read to you one last verse. Matthew 28:19 మత్తయి వార్త 28:19 నేను చదవాలని ఆశపడుతున్నాను. Jesus came to them and said, అయితే యేసు 18:18 అయితే యేసు వారి యొద్దకు వచ్చి, అప్పుడు యేసు సమీపత్తిల్ వందే
all authority has been given to me. పరలోకమందును భూమి మీదను నాకు సర్వాధికారము ఇవ్వబడి ఉన్నది. అవర్గలే నోకి వానతిలం భూమిలం సగల అధికారమం ఎనకు కొడుకుపట్టిరుకిరది. Therefore, go and make disciples. కాబట్టి మీరు వెళ్ళి సమస్త జనులను శిష్యులనుగా చేయుడి. ఆగయాల్ నీంగల్ పురపట్టు పోయి సగల జాతిగలం శిష్యరాకి. Of all nations. సమస్త జనులను. సగల జాతిగలయం. Baptizing them in the name of the Father. తండ్రి యొక్కయు కుమారుని యొక్కయు. పిదా కుమారన్ పరిశుద్ధావియన్. And of the Son, కుమారుని యొక్కయు కుమారన్ మూలమాగ. And of the Holy Spirit, పరిశుద్ధాత్మ యొక్కయు పరిశుద్ధావియన్ మూలమాగ. And teaching them to obey, నామములోనికి వారికి బాప్తిజం ఇచ్చుచు నామతలే అవర్గలికి జ్ఞానస్థానం కొడుతే. Everything I have commanded you, నేను మీకు ఏ ఏ సంగతులను ఆజ్ఞాపించితినో వాటన్నిటిని గైకొనవలనని వారికి బోధించుడి. నాన్ ఉంగులకు కట్టలేట యావయం అవర్గల్ కైకొల్లంబడి అవర్గలకు ఉపదేశం పన్నుంగల్. And surely I am with you, ఇదిగో నేను యుగ సమాప్తి వరకు సదాకాలం మీతో కూడా ఉన్నానని వారితో చెప్పాను. ఇదో ఉలగత్తిన్ ముడియ పర్యంతం సగల నాట్కలిలో నాన్ ఉంగులుడే కూడా ఇరికిరేన్ ఎన్రార్. To the very end of the age, యుగ సమాప్తి వరకు సదాకాలము మీతో కూడా ఉన్నానని వారితో చెప్పి సగల నాట్కలిలో నాన్ ఉంగులుడనే కూడా ఇరికిరేన్ ఎన్రార్. So sister Gracie, సహోదరి కుమారి గారు, వారి సహోదరి భావని గారు, భవాని గారు, సహోదరి కదే, Jesus is with you right till the very end of the age. ఈ రోజు మొదలుకొని ఈ భూమి మీద మీ చివరాఖరి దినం వరకు కూడా యేసుక్రీస్తు ప్రభువు మీకు తోడే ఉన్నారు. ఇంత నాల్ మొదల్ ఉంగడ వాక్య ముడి వరకు భూమిలో ఆండవర్ ఉంగోడ కూడా ఇరుకాం. And always know in your heart that God loves you. మీరు ఎప్పుడు కూడా మీ మనసులో మర్చిపోకుండా గుర్తుపెట్టుకోవాల్సిన విషయం ఏంటంటే ఆయన మిమ్మల్ని ఎంతగానో ప్రేమిస్తూ ఉన్నారు, ఆయన మిమ్మల్ని కాపాడే దేవుడు. உங்களோட இருதயத்தில் நீங்கள் நினைவுகொள்ளுங்கள், ஆண்டவராக இயேசு கிறிஸ்து உங்களை நேசிக்கிறவராக இருக்கிறார். Jesus is with you at all times. మీరు ఎదుర్కొండే ప్రతి ప్రతికూలమైన పరిస్థితుల్లో యేసు క్రీస్తు ప్రభువు మీకు తోడే ఉండి సహాయాన్ని ఇస్తారు. ఉంగడ ఒవ్వొరు వాక్యలో ఉంగడ వాక్యలో ఉన్న కష్ట నాట్కలిలో దుఃఖ నాట్కలిలో ఆండవర్ ఉంగోడు ఉన్నవులకు உதவி பண்ணுவார். And the Holy Spirit is your counselor and your guide and your friend. మీ యొక్క ఆత్మీయ జీవితంలో మీరు ఎలా ముందుకు సాగాలి, పరిశుద్ధాత్ముడు ప్రతి సమయం ముందుకు మీకు ఆలోచన కలగజేస్తాడు, పరలోక సంబంధమైన జ్ఞానాన్ని మీకు అనుగ్రహిస్తాడు. ఉంగడు ఆవికుడి వాక్యలో నీకు ఎప్పుడు ముందేరి చల్ల వేండం என்று பரிசுத்த ஆவியானவர் உங்களோடு உங்களை வழிநடத்துவார். Read the word of God every day. ప్రతి దినము కూడా మర్చిపోకుండా దేవుని వాక్యాన్ని మీరు చదివేవారుగా ధ్యానించేవారుగా ఉండాలి. ஒவ்வொரு நாளிலும் நீங்கள் வந்து தேவனிடத்தில் ஜெபித்து வேதவசனத்தை தியானிக்கிற பிள்ளைகளாக இருங்க. This word of God will help you. దేవుని వాక్యము ఆయా సమయాల్లో మీకు సహాయాన్ని అనుగ్రహిస్తుంది. ఆండవుడి వార్త ఇవ్వు వంద ఉంగలకు ఉదయం పన్నగరదా ఇరుకిరది. It will encourage you and it will build you up. మీరు దేవుని వాక్యాన్ని చదువుతున్న కొలది ఎంతో ప్రోత్సాహిస్తుంది. నీంగల్ ఆండవుడి వసనత్తే ధ్యానిక్కం போது ఉంగలకు ఉత్సాహపడుతుగరదా ఇరుకిరది. And be in fellowship with God's people and come to church. ప్రతి ఆదివారం కూడా సంఘ సహవాసంలో మీరు ఉండాలి, ఖచ్చితంగా ఉండాలి. అది చాలా ప్రాముఖ్యమైనది మీ ఆత్మీయ ఎదుగుదలకి. உங்கள் ஆவிக்குரிய வாழ்க்கையில் நீங்கள் முன்னேற வேண்டும் என்றால் ஒவ்வொரு நாட்களிலும் ஆண்டவருடைய சந்நிதத்துக்கு வந்து அவரை ஜெபித்துக் கொள்ளுங்கள். If the sun is coming to some of you, praise God. God is directly shining on you, right? You can move, okay. All right, we're going to have a time of testimony. And they are going to say the testimony. సమయంలో వ్యక్తిగతంగా వారి యొక్క సాక్ష్యములు మనకు తెలియజేస్తారు. మనం అందరం కూడా శ్రద్ధగా విందాం. ఇంత నేరతలే అవర్గలు వంద అవర్గల సాక్ష్యం వంద నమ్మ ఇడతల పగిర్ந்து కొల్ల పోగరాదు. Okay, come. Gracie and you come. You take up a half on me, brother. Yeah. Okay, come close. మీరు నన్న come. Can you come closer so you'll be within the range? Okay. Two of you.